আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আজকে আমরা আছি গোয়ালাবাজার গরু ছাগলর হাটো। আজকে বুধবার বাজার বার, গোয়ালাবাজার আজকে বুধবার বাজার বার। সো আপনারা জানেন তো ঈদর আর 10 দিন বাকি আছে, 9-10 দিন মতো বাকি আছে। সেই উপলক্ষে গোয়ালাবাজার গরু ছাগল হাট বইছে। আমি গত একটা ভিডিও দিছিলাম আপনারা, যে গরু ছাগল লইয়া বইছিলা যারা, তারা বইছিলা রোডো। আর এখন আজকে পানি কমায় তারা গরু ছাগলর যে মেইন যে বাজার, বাজারো তারা ব্যবসায়ী ভাইরা গরু লইয়া আইছইন। আমরা এখন ভাইর লগে মাতমু। কিতা কইন বুঝছি না। খুব কষ্ট না দে, আমরা গরু বেচতাম পারলাম না। গরু কিলা যেমন দাম ধরন না নি? দাম তো কম দামে ও। ইটা কত বেচতা কইরা? বেচমু 52 পাইলে বেচিলু। 52, 50। কয় দাঁতর ইটা? দাঁতর দুইটা। দুইটা। কোন থাকি লই আইছইন? বারেরা বাড়ি। বারেরা। আপনার ওই একটা না আরো আছে? না, ও একটা। একটা। বারেরা পানি নি উঠছে নিতে? জি, পানি আছে। আপনার গরু গরু পানি আছে নি? জি। ও। ভিউয়ার্স, ইটা 52 দাম কইরা, 50 অইলে ছাড়বা। দেখি আমরা গরু, সম্পূর্ণ গরু। আপনার নাম? শেখন আলী। শেখন আলী, বারেরা বাড়ি। ভিউয়ার্স, আমরা একটু সামনে যাই, সামনে গিয়া দেখমু বাজারর কি অবস্থা। আর একটু আগে বৃষ্টি দিছে, তো বৃষ্টি দেওয়ায় রাস্তাঘাটে প্রচুর ফেক। দেখি ভাই, একটু দেখি আমরা। দেখি। আমরা সম্পূর্ণ বাজার আপনারে ঘুরে দেখাইমু, যতটুকু দেখানি যায়। একটা আমি লইলি। ও চাচা, চাচা রে, ও। থাক, থাক। এই তো আইলো দেখা হয়। আমরা যে দুইটা গরু দেখলাম, দুইটা যে লই আইছইন যে ভাইয়ে, আমরা ভাইর লগে মাতমু। ভাই, কিতা অবস্থা ভাই আপনার? ভালা আছইন নি? ভালো, ভালো, আল্লাহ আছে। কিলা দেখো, আপনার কয়টা ইনো? দুইটা না আরো আছে? আমার গরু একটা আছে। আজকে বাজারো লই আইছইন নি? ওই একটাই। একটা বেচছইন। কোন বেলা আইছলা লইয়া? আইছলাম আমি 1টায়। 1টার সময় আইছলা? 1টার সময় তো এখন প্রায় বিকাল 5টা অই গেছে। আমার বিকি নাই। বিকি নাই? তে ই দুইটা আছে, জোড়া কত কইরা? তার দাম 1 লাখ 10 হাজার। দুইটা? 1 লাখ 10। দাম ওর 85। দাম অইছে 285 হাজার। তো দাঁতো কয়টা? দুইটা, দুইটা। দুইটা, দুইটা, দুইটা। কোন থাকি লইছইন কইলে আপনে? খামারগাঁও থেকে। খামারগাঁও। ভাই, নামটা? আব্দুর রহিম। আব্দুর রহিম। সো ভিউয়ার্স, আপনারা দুইটা দেখরা, গরুটার লেগে দুইটা দুই দাঁতর। খামারগাঁও থাকি লই আইছইন ভাইয়ে। দাম চাওয়া অইছে 1 লাখ, 1 লাখ 10 হাজার। টান বেশি বাজারের মধ্যে। আজকের বাজারো সবচেয়ে বড় গরু অইলো একটা ওগুলা দুইটা। আজকের বাজারো বড় গরু। আবার গুরু বস্তা গুরু বই নিয়ে আবার লামাইলে তো না, গুরু না দেয়। অত দাম গরু। এখন বাজার কিতা অবস্থা ওনারা? কেমন দাম? বেশি দাম। এগুর দাম কত কইরা আছে? দাম 65। 65। কয় দাঁতর? দুই দাঁত। দুই দাঁত। কোন থাকি আনছইন? মাটিয়াইন থাকি। আপনার ও একটা না আরো আছে? আচ্ছা। আপনার কিতা নিজে ঘরর না কিনা? পালা গরু। কিন্না ইন্না পালছইন না ঘরর? কিন্না পালতাম। কিন্না পালতা, হ্যাঁ। আচ্ছা, আচ্ছা। এই, ইটা বাজারো লইয়া আইছো নি? ভিউয়ার্স, একটা গরু কাস্টমার ভাই দেখরা, গরু দেখা চলের, তারপরে দাম দর অইবো। কোনো অসুবিধা নাই। কয় দাঁতর একটা? দুইটা, দুইটা। দুই দাঁতর। আগুলি সমান আছে। একটা গরু দাম দর চলের, চয়েস চলের। দেখি তারা মাতরা, মাত কথা চলের। বর্তমান বাজারো কিতা অবস্থা মনে কররা? গরুর দাম কেমন? গরুর দাম প্রচুর। প্রচুর। আপনে আইছইন কুনবেলা বাজারো? আমি আইছি প্রায় ধরো নামাজ বাদে। তো এখন তো বিকাল 5টা অই যার। এখন তো কয়টা গরু দেখছইন, কয়টা গরুর দাম করছইন? দেখছি আমি এক 20-25টা। তো সব তো বেশিরভাগ 60, 65, 70। গত বছর তুলনায় এই বছর কিতা মনে কররা? এখনো দাম লাগের। সামনে তো দ্বিগুণ, দ্বিগুণ নি, দ্বিগুণ। গত বছরর লাখানউ। তবে সামনে দি বুঝা যার না কিতা। এই জুবাইর, জুবাইর, মনে করে একটা খাইতেই দিবে। তো খারাপ আপনার নি? তা আপনার নি? তা কয় দাঁতর? দুই দাঁতর। দুই দাঁতর। কোন থাকি আনছইন একটা? গ্রামত। কোন গ্রাম? পশ্চিম সিরাজনগর। পশ্চিম সিরাজনগর। তা লোকাল না ঘরর না কিন্না আনছইন আপনে? লোকাল। ঘরর। দাম কত কইরা একটা? 95। 95। দাম দর অইছে নি তে এখন তো? অইছে। কাস্টমার কেমন দেখরা? আছইন কাস্টমার, ইটা কম অইল। এখন কম, নেওয়ার কাস্টমার নাই। তা হকলেও দেখাত। কম করা, করা কি যে 60, 65, কেউ 70। আচ্ছা, আচ্ছা। এখনো তো বাজার রইছে, আরো অইবো। কাস্টমার কিতা মনে করইন বাজারর এখন অবস্থা কিতা মনে করইন? না, না, ফাইন্নে বাজারে। ফাইন্নে। ইয়ে করে দিছে। ঠিক আছে। আগে তো গত কদিন আগে পানিত তো আছলো না। গরুর দাম তো আপনার ওই একটা না আরো আছে? আমার গরু 15টা আছে। 15টা, 15টা কি আজকে লইয়া আইছইন না? না। এখন আজকে লইয়া আইছি। আচ্ছা, আইছলা কুন বেলা? আইছি 1টা, 1টা। বেচছইন নি একটা না? না, এখন বেচছি না। না। আপনার নামটা অইলো গিয়া? আমার নাম মোহাম্মদ ফয়সল মিয়া। তো যেগুলো আছে আপনার বাড়িত, এগুলা কিতা ও সাইজর নি? আপনার নাম্বারটা দিবা নি একটু কষ্ট কইরা? তুমি কইতা? লেখউক্কা। 017? 017 25। 25। 65। 65। 91। 91। 52। 52। নাম অইলো গিয়া আপনার? মোহাম্মদ ফয়সল মিয়া। মোহাম্মদ ফয়সল মিয়া। সো ভিউয়ার্স, আপনারা যে সাইজর গরু দেখরা, তান গেছে আরো অনেক গরু আছে তান বাড়িত, কিন্তু আজকে একটা লইয়া আইছইন। ও সাইজর, মিডিয়াম সাইজর, দুই দাঁতর নি? দুই দাঁতর, দুই দাঁতর। দেখউক্কা আপনার এই সাইজর আছে। আপনারা যদি তান বাড়ি থাকি কিনতা চাইন, সাইড আপনার, যদি আপনারা তান কাছে কিনতা চাইন, যে নাম্বার, নিচে যে নাম্বার দেওয়া আছে, নাম্বার দিয়া আপনারা যোগাযোগ করলে আপনারা তান বাসা থাকি বা তান বাড়ি থাকি গিয়া আপনে গরু ইচ্ছা মতো দেখিয়া আনতা পারবা। তো আরেকটা কথা কই, যদি আমরার ভিডিও দেখিয়া কেউ আপনার গেছে যায়, যাইন গরু কিনার লাগি, স্পেশাল ছাড় আছে নি তে, ডিসকাউন্ট আছে নি? আছে, আছে। ডিসকাউন্ট আছে। ডিসকাউন্ট দিবা। সো আপনারা যদি আমার ভিডিও দেখিয়া যাইন, বাইরে থাকইন, আপনারা ইউটিউব ভিডিও দেখিয়া আইছইন, তাহলে অবশ্যই আপনারা স্পেশাল ডিসকাউন্ট পাইবা, ছাড় পাইবা। সো আশা করি আপনারা যাইবা, লাগছে কি গরু দেখিয়া আইবা, কিনো না কিনো দেখিয়া আইবা, দেখলে হয়তো ভালা লাগতো পারে। আমরা দেখলাম যে গাভী লইয়া উঠছইন এক ব্যবসায়ী ভাই, গাভীর লগে বাচ্চাও আছে, একটা না অনেকগুলা গাভী দেখলাম। গাইর লগে বাছুর ফ্রি। এটা কার ভাই? সো ভিউয়ার্স, আজকে আমরা গোয়ালাবাজার গরু ছাগলর হাট থাকি বিদায় নিমুগি, অন্য কোনো গরু দেখা, ভিডিও দেখার অপেক্ষায় থাকউক্কা। যতদূর পারি আমরা আপনারে সম্পূর্ণ A to Z সব গরু ছাগলর হাট দেখানির চেষ্টা করমু। আর গরু ছাগলর হাট দেখতে আপনারা আমরার লগে থাকবা। আর যারা যারা নাম্বার দিছি আপনারা তারার লগে যোগাযোগ করলে আপনারা গরু কিনতা পারইন, এমনকি আপনারা যদি কইন ইউটিউব ভিডিও দেখি আইসো, গেছইন আপনারা, তাহলে তারা আপনারে স্পেশাল একটা ছাড় দেওয়ার চেষ্টা করবা। সো ভালা থাকবা, আমার চ্যানেলর লগে থাকউক্কা, অন্যান্য ভিডিও দেখার অপেক্ষা থাকউক্কা। গরু ছাগল হাট নিয়া, গরু ছাগল হাট থাকি আজকে বিদায় নিয়া আমি জুবাইল আহমদ। ভালা থাকউক্কা, আসসালামু আলাইকুম।